އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ، ދަރިވަރުންގެ ވިސްނުން ބިނާކުރުމުގަ، ކިޔުމުގެ ތަމްރީނުތައް ޚާއްޞަކުރަންޖެހޭ ސަބަބުތައް އަޅުގަނޑުމެންނަށް އެނގުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދަރިވަރުންގެ ވިސްނުން ބިނާކުރުމުގަ، ކިޔުމުގެ ތަމްރީނުތައް ޚާއްޞަކުރަންޖެހޭ މައިގަނޑު ސަބަބުތަކަކީ، އެކެއް، ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރު ކުރުން. ދޭއް، ވިސްނާނެ ގޮތާއި ތަރުތީބު ދަސްކޮށްދިނުން. ތިނެއް، ކުރު ސުވާލާއި ކުރު ޖަވާބު ދަސްކޮށްދިނުން. އެކުވެރިންނޭ، މި ތިން ބައި ފުރިހަމަ ކުރެވޭނީ ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާން އުނގަންނާދޭ ކަމުގަ ވާ ނަމަ. އޭގެ ބަދަލުގަ މިސާލަކަށް އަޅުގަނޑުމެން އަވަހަށް ޚަތިމު ކޮށްދޭ ކަމުގަ ވާ ނަމަ، ނުވަތަ މުބާރާތްތަކަށް ފަރިތަކޮށްދޭ ކަމުގަ ވާ ނަމަ، ނުވަތަ އެއްފަހަރާ ގިނަ ކުށްތަކެއް ފާހަގަކޮށް އިޞްލާޙު ކުރަން ޙަވާލު ކުރެވޭ ކަމުގަ ވާ ނަމަ، ނަތީޖާ ނެރެން ވަރަށް އުނދަގޫވާނެ. އެހެންމަ ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރު ކުރެވޭނީ ވެސް ވަކި ތަރުތީބަކުން އުނގަންނާދީގެން، ވަކި ގޮތަކަށް އުނގަންނާދީގެން. މީހެއްގެ އަޑުދަށުން ނުވަތަ މީހަކާ އެއްކޮށް ކިޔަވަން މަޖުބޫރު ކުރީމަ ނުވަތަ އެގޮތަށް ކިޔެވީމަ ހަގީގަތުގަ އެއީ އުނގަންނާދިނުމެއް ނޫން. ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރު ނުކުރެވޭނެ އެގޮތަށް އުނގަންނާދީގެން ނުވަތަ ކިޔަވާދީގެން. ހަމައެގޮތަށް ވިސްނާނެ ގޮތާއި ތަރުތީބު ދަސްކޮށްދިނުން. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭނެ ބައެއްފަހަރު ޚަތިމު ކޮށްފަ ތިބޭ ކުދިން ނުވަތަ މުބާރާތަށް މުޤައްރަރު ފަރިތަކުރާ ކުދިން، އެކުދިންނަށް ގިނަ ފަހަރު ނޭނގެ ތަޖްވީދުގެ ފިލާވަޅުތައް ދެނެގަތުމުގަ ނުވަތަ ނަގާގަތުމުގަ ވިސްނާނެ ގޮތްވެސް ނޭނގެ. ވިސްނަންވީ ކިހިނެއް ކަންވެސް ނޭނގެ، ތަރުތީބެއްވެސް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތަނުގަ ކީރިތި ޤުރުއާނުގެ ދާއިރާ ރަނގަޅުކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ކޮންމެވެސް ކަހަލަ ތަރުތީބެއްގެ ތެރެއަށް ވަންނަން ޖެހޭނެ. އެއީ ކޮންމެހެންވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެހެންމަ ވިސްނާނެ ގޮތާ ތަރުތީބު ދަސްކޮށްދިނުން، ދެން މިއަންނަނީ ކުރު ސުވާލާ ކުރު ޖަވާބު ދަސްކޮށްދިނުން. އެކުވެރިން، އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ ހުރިހާ ޢުމުރަކަށް އަޅުގަނޑުމެން ކިޔަވާދޭން ޖެހެނީ އެއްގޮތަކަށް ކަމަށް ވިސްނާގެން ނުވާނެ. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ސްކޫލް ދަރިވަރުންނަށް އެބަ ކިޔަވާދޭ މި ޤާރީ ކޯސްތަކުގަ ކިޔަވާދޭ ފިލާވަޅުތަކުން. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގެ އަސްލަށް ބަލާއިރު، ކީރިތި ޤުރުއާން ކިޔަވާދެވޭ އެބަ ތަޖްވީދުގެ އެކި ބައިތައް ކިޔަވާދެވޭ، އެކި ފެންވަރުގެ ކުދިންނަށް އެކި މިންވަރަށް، އެކި ފެންވަރަށް، އެކި ދަރަޖަތަކަށް ކިޔަވާދެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ އާއްމުކޮށް ބޭނުންކުރަނީ ހުރިހާ މަރުޙަލާއެއްގެ ވެސް ދާދި ހަމަ އެއް ދަރަޖައެއް ނުވަތަ އެއް މިންގަނޑެއް. އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރުމަކީ ވަރަށް ބުރަ އުނދަގޫ ކަމަކަށް މިވަނީ ވެފަ. ހަމައެގޮތަށް އަޅުގަނޑުމެންގެ ދަރިވަރުންނަކީ ސްކޫލުގެ އެހެން މާއްދާތައް ވެސް ކިޔަވާ ކުދިން. އެކުދިންނަށް ވެސް ވަރަށް އުނދަގޫވާނެ ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރާއިރު އެންމެ ފުރަތަމަ ކޮޅުގަ އެ ހުންނަ މި ދިގު ޢިބާރާތްތައް ނުވަތަ ޖުމްލަތައް ދަސްކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ މަރުޙަލާގަ އެކުދިން ތަންކޮޅެއް ފަރިތަ ވަންދެން ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ނުވަތަ ކިޔާދޭންވީ ކުރު ސުވާލާ ކުރު ޖަވާބު. އެހެންމަ ތަމްރީނުތަކެއް ބޭނުންކުރީމަ ލިބޭނެ ފައިދާއަކީ މި ތިން ބައި ވެސް ފުރިހަމަ ކުރެވޭނެ. ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރު ވާނެ. ވިސްނާނެ ގޮތާއި ތަރުތީބު ދަސްވާނެ. ކުރު ސުވާލާ ކުރު ޖަވާބު ދަސްކުރެވޭނެ ނުވަތަ ދަސްކޮށްދޭން ފަސޭހަވާނެ. ޤުރުއާން ފިލާވަޅާމެދު ވިސްނުމުގަ ނުވަތަ ޤުރުއާނުން އަޅުގަނޑުމެންގެ ދަރިވަރުން ކޮންމެ ދުވަހަކު ދަސްކުރާ، ކިޔަވަން ދަސްކުރާ ފިލާވަޅާމެދު ވިސްނުމުގަ އާއްމުކޮށް އަޅުގަނޑުމެން ރާއްޖޭގަ ޢަމަލު ކުރަމުން އަންނަނީ މުޅިއަކު ރަނގަޅަކަށް ނޫން. ޤުރުއާން ފިލާވަޅާމެދު ވިސްނުމުގަ މި އަންނަނީ ހަތަރު ތަރުތީބެއް. އެއީ އަކުރާމެދު ވިސްނުން، ކަލިމައާމެދު ވިސްނުން، އާޔަތާމެދު ވިސްނުން، ސޫރަތާމެދު ވިސްނުން. އަވަހަށް ޚަތިމު ކުރުމާ، މުބާރާތްތަކަށް، މުބާރާތްތަކުގެ މުޤައްރަރު ފަރިތަކުރުމާ މި ދެބައި އަންނަ ކަމުގަ ވާނަމަ، ނުވަތަ މި ދެބަޔަށް އިސްކަން ދެވޭ ކަމުގަ ވާނަމަ، ގިނަ ފަހަރު ދަރިވަރުންގެ ފަރާތުން ފެންނާނީ އާޔަތާމެދު ވިސްނުމާ، ސޫރަތާމެދު ވިސްނުން މި ދެބައި އަންނާނެ. ނުވަތަ މި ދެ ކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ. ދަރިވަރުން ނޫޅޭނެ އަކުރާމެދު ވިސްނާކަށް، ކަލިމައާމެދު ވިސްނާކަށް. ނަމަވެސް މީ އެންމެ މުހިއްމު ބައި. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ އަކުރާމެދު ވިސްނުމާ، ކަލިމައާމެދު ވިސްނުމާ، މީ އަސްލު ކީރިތި ޤުރުއާނަށް ފަރިތަކޮށްދޭ މައިގަނޑު ސަބަބުތައް އަދި ތަޖްވީދުގެ ޤަވާޢިދުތައް އުފެދޭ މައިގަނޑު ސަބަބުތައް މީ. ތަޖްވީދުގެ ޤަވާޢިދުތައް މި އުފެދެނީ އަކުރުން އަކުރަށް. އެހެންވީމަ އަކުރާމެދު ނުވިސްނާ މީހަކަށް ކިހިނެއްތޯ އެއްކަލިމައިގަ އަންނަ ތަޖްވީދުގެ ޤަވާޢިދުތައް ވިސްނާގަންނަން އެނގޭނެ، ނަގާގަންނަން އެނގޭނެ. ހަމައެގޮތަށް ތަޖްވީދުގެ ބައެއް ޤަވާޢިދުތައް މި އުފެދެނީ ކަލިމައިން ކަލިމަޔަށް. އެހެންވީމަ ކަލިމައާމެދު ނުވިސްނާ ކަމުގަ ވާނަމަ، އެކަންކަން އެގޮތަށް ނަގާގަންނަން އުނދަގޫވާނެ. ހަމައެގޮތަށް އާޔަތާމެދު ވިސްނުމުގަ ވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ މިއޮންނަނީ ވަރަށް ލުއި ފަސޭހަ ގޮތެއް ނުވަތަ ފަރުވާކުޑަ ގޮތެއް މިއޮންނަނީ. ހަމަ މީހަކާއެއްކޮށް އާޔަތް ތަކުރާރުކޮށް ކިޔާގެން ދަސްކުރީމަ ނިމުނީ، ބެލެނިވެރިން ޤަބޫލުކުރަނީ އެގޮތަށް ދަސްކޮށްގެން ކިޔަން އެނގުނީމަ އެއީ އެނގުނީ ކަމަށް، ވަރަށް މޮޅުވީ ކަމަށް. އެހެން ނަމަވެސް، ދަރިވަރަށް ހަގީގަތުގަ އެތައް ކަމެއް ހާސިލު ނުވެ ނުވަތަ ދަސް ނުވެ ހުރޭ. އެމަ ރަނގަޅު ގޮތަކީ އަކުރާމެދު ވިސްނުމާ، ކަލިމައާމެދު ވިސްނުމާ، އާޔަތާމެދު ވިސްނުމާ، ސޫރަތާމެދު ވިސްނުމާ، މި ހުރިހާ ކަމެއް ފުރިހަމަ ވާ ގޮތަށް ކީރިތި ޤުރުއާން އުނގެނުން. މިގޮތަށް މި ހުރިހާ ކަމެއް ފުރިހަމަ ވާ ގޮތަށް ކީރިތި ޤުރުއާން ދަސްކުރެވޭނީ، ވަކި ޚާއްޞަ ތަމްރީނު ތަކަކުން ކީރިތި ޤުރުއާން އުނގެނޭ ކަމުގަ ވާ ނަމަ. ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރުވާ މައިގަނޑު ސަބަބުތައް. އަޅުގަނޑުމެން ބައެއްފަހަރު ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރު ކުރުމަށް ބޭނުންކުރާ އުކުޅަކީ، މިސާލަކަށް އާޔަތްތައް އޮޅުވާލާފަ، އެ އާޔަތްތައް ތަރުތީބު ކުރަން ޖެއްސުން، މިކަހަލަ ކަންކަން. މީ ދެން ވަރަށް އާދައިގެ ކަންކަން މީ. ހަގީގަތުގަ އެކުވެރިން ވިސްނާލީމަ އެނގޭނެ، އެކަމާ އެހާ ބޮޑަށް ކިޔުމަކާ ގުޅުމެއް ނެތް. ކިޔުމަކާ ގުޅުމެއް ނެތް، ދޫފަރިތަކުރުމާ ގުޅުމެއް ނެތް، ތަޖްވީދު ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔެވުމާ މާބޮޑު ގުޅުމެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ތަމްރީނުތަކަށް ބަލާލީމަ އެނގޭނެ، މިއިން ކޮންމެ ތަމްރީނެއްގެ ސަބަބުން އެތައް ފައިދާއެއް ދަރިވަރުންނަށް ކުރާނެ. އެތައް ކަމެއް ފުރިހަމަވަމުން ދާނެ. އަޅުގަނޑުމެން ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް، މި ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔަވާ މީހަކަށް ވެއްޖިޔާމު އެކަންކަން ފަހުމުވެގެން ދާނެ. އެނގޭނެ. މިސާލަކަށް ތައުޟީޙް ކުރާ ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާން ޢާއްމުކޮށް މި ޚަތިމް ކުރާ ކުދިންނާ، މުބާރާތްތަކަށް ފަރިތަކުރާ ކުދިންނަށް ވުރެ އެތައް ގުނައެއް މަތީ ދަރަޖައަކަށް އެތައް ކަމެއް ދަރިވަރުންނަށް ފަހުމުވެ އެނގިގެން ދާނެ. ހަމައެގޮތަށް ޙަރުފުން ބަޢުދަ ޙަރުފިންނާ ގޮތަށް ކިޔާ ކަމުގަ ވާނަމަ، އެއްކަލިމާގަ އުފެދޭ ތަޖްވީދުގެ ޤަވާޢިދުތައް ނުވަތަ އެއްކަލިމާގަ އަންނަ ތަޖްވީދުގެ ޤަވާޢިދުތަކާ މެދު ވަރަށް ބޮޑަށް ވިސްނަން ފަސޭހަވެގެން ދާނެ. އަދި ނަގާގަންނަން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. ކަލިމަތުން ބަޢުދަ ކަލިމަތިންނާ ގޮތަށް ކިޔެވީމަ ދެ ކަލިމަ ގުޅުވުމުގަ އަންނަ ތަޖްވީދުގެ ޤަވާޢިދުތަކާމެދު ވިސްނާގަންނަން ނުވަތަ ނަގާގަންނަން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަދި ހަމައެގޮތަށް އާޔަތްތައް ބިނާކުރުމުގަ ތަޖްވީދުގެ ގިނަ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރަން ވަރަށް ފަސޭހަވެގެން ދާނެ. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް، ވަރަށް ގިނަ ފައިދާތައް ޙާޞިލް ކުރެވޭނެ. ހަމައެގޮތަށް އާޔަތުން ބަޢުދަ އާޔަތިންނާ އެގޮތަށް ކިޔީމަ ސޫރަތުގެ ތަރުތީބު ނުވަތަ އާޔަތްތަކުގެ ތަރުތީބާމެދު ވަރަށް ފަސޭހައިން ވިސްނާގަންނަން އެނގޭނެ. އެމަ މި ހުރިހާ ތަމްރީނުތަކެއް ބޭނުން ކުރީމަ ލިބޭނެ ފައިދާއަކީ ފިލާވަޅާމެދު ވިސްނަން މަޖުބޫރުވާނެ. ވިސްނަން މަޖުބޫރުވާނެ. އެމަ އެ މެދުވެރިކުރާ ސަބަބެއް ހަގީގަތުގަ ފިލާވަޅާމެދު ވިސްނަން މެދުވެރިކުރާ، ވިސްނަން މަޖުބޫރު ކުރުމަށް މެދުވެރިކުރާ ސަބަބުތަކެއް މި ތަމްރީނުތަކަކީ. އަޅުގަނޑުމެން މިސާލަކަށް މި ތަމްރީނުތައް ބޭނުން ނުކުރާ ކަމުގަ ވާނަމަ، ދަރިވަރުން އެހާ ބޮޑަށް ފިލާވަޅާމެދު ނުވިސްނާނެ. ބޮލަށް ފަސޭހަކޮށްލާނެ. އެހެންމަ ފާހަގަކުރެވޭނެ ބައެއް ދަރިވަރުންނަށް ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔުން. ސަބަބަކީ އެކުދިންނަށް އެބަ އެނގޭ ތިމަންނަމެންނަށް ވިސްނަން މަޖުބޫރު ވާކަން އެބަ މިގޮތަށް ކިޔަވަން ފެށީމަ. އެހެންވީމަ އެކުވެރިންނޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަމަށް މަސައްކަތް ކުރަންޖެހޭ. ކީރިތި ޤުރުއާނުގެ ދާއިރާ ރަނގަޅުކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ރަނގަޅު މުދައްރިސުންތަކެއް ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ތަމްރީނު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އުނގަންނައިދިނުން ބަދަލުކޮށްލަންޖެހޭ. ފިލާވަޅާމެދު ވިސްނާނެ ގޮތާ ތަރުތީބު ވަރަށް ފަސޭހައިން ދަރިވަރުންނަށް ދަސްވެގެން ދާނެ މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔާ ކަމުގަ ވާނަމަ. ފިލާވަޅާމެދު ވިސްނުމުގަ އާއްމުކޮށް ދެންމެ އަޅުގަނޑު ބުނި ގޮތަށް މި ސޫރަތާމެދު ވިސްނުމާ، އާޔަތާމެދު ވިސްނުމުގަ ވެސް ވަރަށް ބަލިކަށި މިންގަނޑެއް އަޅުގަނޑުމެން ތެރޭގަ މި ގެންގުޅެނީ. އެކަމުގެ ސަބަބުން އިއްޔެ ދަސްކުރި ފިލާވަޅު މިއަދު ކިޔާކަށް ނޭނގެ. އެފެންވަރުގެ ދަރިވަރުންގެ ހާލަތު މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމާ، ފިލާވަޅާމެދު ވިސްނާނެ ގޮތާ ތަރުތީބު ވަރަށް ފަސޭހައިން ދަސްވާނެ މި ތަމްރީނުތަކާ އެގޮތަށް ކިޔާ ކަމުގަ ވާ ނަމަ. އޭގެ ބަދަލުގަ މިސާލަކަށް އަޑުދަށުން ހަމައެކަނި ފިލާވަޅު ކިޔަވައިދީފަ ނިންމާލާ ކަމުގަ ވާ ނަމަ، މުދައްރިސުންގެ ފަރާތުން ހަގީގަތުގަ ދަރިވަރުންނަށް މާ ބޮޑު އެއްޗެއް ފޯރުކޮށް ނުދެވޭނެ. އެހެންވީމާ، މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ އަޅުގަނޑުގެ މި ވީޑިއޯތައް އަޑުއަހައިގެން ހަމަ ކޮންމެސް މިންވަރުގެ ފައިދާއެއް އެކުވެރިންނަށް ޙާޞިލް ކުރެވޭނެ ކަމަށް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަން ކީރިތި ޤުރުއާން އުނގަންނާދޭ މުދައްރިސުން އުނގަންނާދިނުން އިޞްލާޙު ކުރުމަށް މިގޮތަށް މަސައްކަތް ކުރާނެ ކަމަށް.